ဇာယီချူဦးညိုရဲ့ချွေတိုက်ဆိုးဆိုတဲ့ဝတ္ထုကိုတင်ဆက်မှာဖြစ်ပါတယ်။ဒီဝတ္ထုဟာဆိုရင်ဖြင့်သမိုင်းထောက်ထားများကိုမှီညံပြီးရာဇဝင်ကတခိုးကြီးငရပြားအကြောင်းကိုသမိုင်းနဲ့စိတ်ကူးရင်ကိုပေါင်းဆက်ပြီးရေးဖွဲ့ထားတဲ့ဝတ္ထုဖြစ်ပါတယ်ခင်ဗျာ။နားဆင်ခံစားကြည့်ကြပါအောင်။ချွေတိုက်ဆိုးအပိုင်းကိုအခန်း22ဆိုကြပါစို့လူကလေးရဲ့နောင်နေပေါင်းများစွာကြားတဲ့အခါအနှစ်တရာ200ဆိုပါတော့ကျုပ်တို့တည်ခဲ့တဲ့ဖရာပထိုလ်လည်းရှိနေသေးတယ်ဆိုပါတော့အဲ့ဒီခါမှာအဲ့ဒီအနာဂတ်ကလူတွေဟာဒီဖရာကိုလာဖူးရင်းနဲ့ဩဒါဟာခိုးသားကြီးငတပြားတည်ခဲ့တဲ့ဖရာကြည်စမ်းခိုးလို့ရတဲ့ပစ္စည်းတွေနဲ့တည်ခဲ့တဲ့ဖရာသူတော်မှဒုတိယရွှွန်တော်အကြီးထဲမှာမြုပ်နေရင်းနဲ့ဒီလောက်အတ္တိတရားရှိသေးတာတို့များဆိုသူ့ထက်ပိုပြီးတော့ရှိရမှာပေါ့ဆိုတဲ့စင်ရှင်တရားလေးဝင်သွားခဲ့ရင်အဲ့ဒီအနာဂတ်ကာလဟိုးဝေးကြီးမှာဆိုးကြပါစို့ကျုပ်ခိုးသားကြီးဟာလွန်ခဲ့တဲ့အပြစ်တွေကြောင့်မကျွတ်နိုင်တဲ့ပြိတ္တာကြီးဖြစ်နေပြီပဲထားစောစောကဖရာဘူးတွေကနေပြီးတတိယခဲ့လို့ဖရာဘူးရင်ဖရာတရကခိုးသားကြီးအမြအတန်းပွေးဖို့များတတိယခဲ့ရင်တော့ကျုပ်မကျွတ်လွတ်နိုင်ပါလားလူကလေးရေဝရီဤနောက်ဆုံးနေ့မှာစကားများကိုနားထဲတွင်ထုတ်လို့မရနိုင်သည်တတိယတိုင်းလည်းမျက်ရည်ဘူးများကိုမထိနိုင်သည်ဘဝသစ်တွင်အခြေကြဖို့ကောင်းပြီဖြစ်ပါလျက်အခြေမကြချင်ချစ်တော်ချမ်းကိုမြေတကန်းလက်တကန်းမှာနေစဉ်နဲ့အမျှမြင်တွေ့နေရပါလျက်နေကြည်နှူးမှုကိုအပြည့်အဝမခံစားနိုင်သည်အဘဤပြင်းထန်သောခိုင်းစေမှုအောင်မိဖို့မိတော်မိဘွားမိမုံများအလဲတွင်တကိုယ်လုံးချွေးရီရွှဲနေသည့်အထိပင်ပန်းကြီးပါလျက်ဝရီကိုပင်ပန်းမှုတွေကြားထဲမှသတိရနေသည်ဝရီအားသတိရနေသောစိတ်ကိုပင်ပန်းမှုဖြင့်လဲချိုးမရကြည်နူးမှုပြလေချိုးနှိမ်မရဝရင်းနှစ်ပတ်သက်သောအနာကနှလုံးထက်တွင်နှက်ဆိုင်စွာဒဏ်ရာထင်ခဲ့လေပြီဝရီးစကားကိုကြားလိုက်တိုင်းစိုးနှင်းရသလိုနောက်ဆုံးမြင်ကွင်းထဲမှာဝရီးအသွင်ကိုမြင်မိတိုင်းယင်ထဲမှာပြည့်ပြည့်လာသည်ဖျားတယံဗန္နာအစုကိုညာလဲဖြင့်ညွန်ပြနေသောဝရီးအလောင်းပစ္စည်းတွေအပေါ်မှာလောဘမတရားမိမိတကူတဲ့အတွက်ခံစားဆန္ဒခြင်းမပြုရမိမိအတ္တမူဝံကြောင့်သည်အာရိဏဒါနကံကျူးလွန်သောအမှုဤအမှုဤမောင်မိုက်သောတံကိုကောင်းမှုပြုခြင်းဆိုသောအလင်းဖြင့်တဝဲတချမ်းပင်ကြစေဟုစားရမည်တစ္ဆာမဆိုခင်ရုခဲ့ရသောစကလုံးများအထူးသဖြင့်ဝရီးကွယ်လွန်ပြီးနောက်ရန်တို့စီရောက်ပြီးသည့်နောက်တွင်ပထမဆုံးအလုတ်ထွက်လုပ်သည့်အလုတ်ကိုအခုလိုအချိန်မျိုးတွင်ပို၍တတိယလေသည်လာပေါင်းများစွာဝရီးနှင့်တရွဲတွင်မခွဲအတူလှုပ်ခဲကြရမှအခုလိုတကူတည်းထွက်ရသောအခါတတိယရှိမှုသည်အပြင်းထန်ဆုံးဖြစ်ရလေတော့သည်ကြေကွဲမှုများကိုစိတ်မှန်တင်း၍မောင်းထုတ်ပြရသည်ဝရီးအတင်ကြမှုပေါင်းများစွာထဲမှအခြေခံကြသောအချက်တစ်ချက်အလုတ်ထွက်လုချိန်တွင်အလုတ်မှတပါအခြားမြည်သည့်အရာကိုမှစိတ်အာရုံမကန့်ညိစေရအင်းဝသည်ခါတိုင်းလိုပင်အိမ်မောကျနေလေသည်ကိုယ်သားကြီးငရပြားရင်ကျက်သားကောင်းခဲ့သည်မှာတလကြော်သွားခဲ့ပြီဖြစ်သည်သို့တော်လည်းချွေမျိုးတော်သည်စိတ်ချလက်ချရှိနေဟန်တူသည်အကွက်ကြ၍ဖြောင်တန်းသောလမ်းမများကိုရှောင်ခွင်းကလမ်းမြောင်များတလန်းဝင်တလန်းထွက်ခီးဆက်ခဲ့သည်တူယူပြူရအရကချွေတိုက်ဆိုးဤဆိုင်လမ်းချိုးအကွေးမှအထွက်တွင်ခက်လန်းလန်းရှိဆိုင်ကိုဘွားကနေတွေ့လိုက်ရသည်အသက်တစ်ချဲ့ပြင်းပြင်းရှိုင်အန်တစ်ချက်တင်းတင်းကြိတ်ကရင်ထဲမှာကျုံဝါတိုင်တည်သည်ဝရီကျုပ်ချွေတိုက်ဆိုးစီကိုထတ်သွားနေပြီဝရီအလောင်းရှိမှာကျုပ်မြေဆိုင်မြေခဲကိုကရင်အဋိဌံပြုခဲ့သည့်တိုင်ကျုပ်လုံနေပြီဝရီအသက်ပေးသွားရဲ့ဒီဇိုင်းကဝရီလိုချင်တဲ့စိတ်နှုန်းကိုမရရအောင်ကျုပ်ယူတော့မယ်ဝရီမပါပဲထွက်တဲ့ပထမဆုံးအခေါက်ဟာချွေတိုက်ဆိုးဆိုင်ပဲဖြစ်ရမယ်ဆိုရက်စကားအတိုင်းပဲကျုပ်ထွက်ခဲ့ပြီတင်းမာသောရင်ကိုအလုတ်တရီဖြင့်ပြန်၍ဖြီလျှော့ချလိုက်သည်ပြတ်သားကျင့်ရပြီစိတ်အာရုံကြောင့်ပြေလျော့ကျသွားလေသည်မမေ့မပြောက်ယူလာခဲ့သောပစ္စည်းကိုခါးကြနိုင်ဆန်းကြည့်လိုက်သည်ပစ္စည်းမှာအသင့်
Mau ikut kuliah, saya ingin duit untuk kuliah cep, jom di. Okay, macam si. Sudah soi kering kau itu jauh kebi. Hari ini lazimnya, lainnya om ya dah dong cakap di. Sudah soga, hodoh kau dong ada, mau kau ni ebioga, letak kali, kau ini belum nanggu soga ini tadi. Apa sih belum nang? Tuna duriya, tuna tadiya. Tadi jiswa pihau yudi, lojino pelong kama gudu ya bi, kama gudu mami metong cidi, kama gudu ma, beri ada gudu dawai cuci kedo muisi di, kacara ma bisi gudu tau yulai di, nuanu redwe, teni long senjado cikin long di, josa time balati, jomya gudu kain liye, nuna thong di ni do cikin long gudu, kama wadwe, mati mati tempe lai di, kana sang cidi, balado aja ayonga, pelong nenga. Bodai sulia dengan ujali adi, adakah masih umatoh? Nyerangku mabuk maka, kambawa ma, tayui mayui, dzai mape zatan. Cikinlongu abado nenge mienten ladi, kambawa duen, permaisuri boladi ga, lihat kedu mieno nakwa siapa di, siapa wentu di, nyerang tak kabin jami mete, thona duriya boladi ma, ayang dalel letu ni do dinge di mielong so, thona biasa do. Tau miao titi jado uga, thona, jauh-jauh biar biar lindi, aje kong di lego da, thona, tole lau shala di kulo. Cikin longu abadu thayu mendi, ledan longa mui lewin di, lenna sekhan di atedu miao telai, nakwa shaga asam biar aje huinai thulai. Cikin longu bebe kodi nyai thua thalai di, nakwa shadi cikin longu mati titi bodan di. Ajai so ane thado yaui, nyale I alle, nakwa shadi ia si suli, nyale di mojo do apsi bemi, mui le si do nyale ga thikne yau do adi, nyai abian thando tenja mugo mayo dibe poche di, mui ga si si nyanya cilebi, bebe phone abal ego sangwe, yeda da nabe long long si si le si loke ado tanah kelle iga adong tela cidi. Tu semua pun tu lain jangan itu, mui di kanggo sesuatu yang cahaya kering kau yang naik cahaya lagi. Tadi ko show you macam ni, cikin lomu kau bawa duit tak ada. Firasat di siapa lada mui wujud ko nak kau yang siapa tahu macam ni. Ada yang jahsau jadi, pulau ni mah ada macam jaya. Tanah kan lagi ko cuci, kawaii ide ide tadi, kau bawa tu tu leh naik di. Lanjut ni lekra itu dongjian ni ni dong biadi, si kena senchao longgu atam yau doadi, kambau tenai, pomo dapat mnyabi mesinai no. Bocu zaman semian tema senda lado, ubi aza dapai tenai jemu pi, saya no outa do senke li doadi. Akan nasedo, mibia sawu madi, aku rapi do amie muda. Tetapi saya sokai lekau itu, aku dijis sokai lagi di. Amin muda kali, ni mana ini lepuh bapa umur ini, abu ini dengan ini pun, kadin ini biar le sokai tadi. Tuhai, sokai mai lepian mama, ni yang kena ya dapat buat lo esen ini. Tapi ni, ni muda dia abade di le, kau mau poye? Mesia, baru dengan ayat ale, kau mau poye? Aduin demu ganu ga, lepuh ni jangan biar biar kali esidi. Awak sudah susulin biasa amasi, ya kubin, bayang rumah yang ada di tu lekuk bodo jarom ni ta. Menjadi di luar thama lado, ada anda fiao fiao tuan ni di. Menjadi di luar di, telok kalung ni, tu sesi, sondaan ini bela do guma apa, bahama amasi lihat, sui ikut thama, sondaan ini bela do gu, terzumi terzum koyi sarah muni di. Mewah dah menjadi ni mewah dengan tu di. Ani mah sudah itu kau jiwai tanah miladi, sebenarnya ni mahu dengan tu di. Ia awak sudah itu kau sudah itu macam ini, sekarang dah jual buat lagi, ya sih jual mui suka itu pih di. Sudah itu ia sah jual, ayam kan sah jual, ayam jual no bi, saya boleh naik. Jodoh kau mah soalan cuma bono kau, tercakap long bawa yang macam ni, jaga jaga mu, pih dah naik deh hu, tak main jadi dua mili di. Toto, tu esok pih omnya na. Yo, mereka mungkin ni ada mungkin lawan ni.
ตรงยืนนี่ดอกขานาโกชิดีช่วยได้สู้กูมีนอกขาตานาตัวจัดดีช่วยได้สู้บ้าจังจิ้มมาตัวเดียดีกูเลยเอาเนมิเลยดีตัวเดบูลูทาร์ดอเซนโนมยาโคดังกระเดียร์เลดูบาดว่าจิงอาตเช่ยังโอจังจิ้วเวช่วยนั่นสิปากเวดอดาอุดอยาว่าจิงอาตเช่ช่วยได้สู้ยูตัวเดียดีเป็นยังไงรู้มีมยากะงั้นเวกงซาพยาจอดูกูโคโรไรเอ็มอังพีตัวเดียกะพยาจอดูยังลองเห็นมาบ่อย เพื่อสาเกตุงาทศนิยมพี่เป็นแทนสวาปกเวลีสิดีมวยเลสิดีเนี่ยเจตระล่ะเฮ้ยท่านเฮ้ยเฮ้ยช่วยได้สู้กันสักครั้งไม่บีรอจะเอาอย่างที่คุณนักข่าวท่านไม่บีสุลีทุ่งเชียงยาดีแต่รู้ไม่มีอะไรทศนิยมยังต้องกูอยากได้ใบเป็นเฉลี่ยดีมวยเด็กเอาเด็กเอาอย่างมาพูดละช่วยได้สู้เปลี่ยนมาพี่นายสิโน่หนึ่งอารมณ์บาดวายเฮ้ยล่ะ ช่วยได้สู้ท่านมาตีเอ็งโอ้ใช่แต่บอกแล้วดีก็ใช่ก็ใช่เหมือนกันเองเขาเองพูดแล้วนี่ก็สิบปีเนี่ยมวยอยู่ท่าร่าเลยจ้าก็สิ่งนี้โอ้โหเขายังเรียนสูเลยช่วยได้สู้เดียวหะแต่ไม่เป็นนะไม่เป็นนะเอาไปเลยลบไปทิ้งได้นะน้องเลยทีเดียวอย่าพูดเลยช่วยนั่นสิไม่มีจ้าก็กำลังกันเรื่องดีทีเดียวหัวจะหายหนาด้วยช่วยได้สู้บ่เป็นไม่ทันนะอยากจะจะฉาเราไม่เพียงจ้า อย่าพูดเลยสุนันท์เองน้องน้องพี่อะไรสุดท้ายสู้ป่วยอะไรป่วยอะไรบ่โอ้ป่วยอะไรไม่รู้น้องน้องมิวส์ด่าด่าฮันลุยเนี่ยนะด่าฮันเนี่ยพี่นะถ้าว่าอย่าพูดเลยสุนันท์เองเนี่ยพี่น่ะไปพี่บ้านเลยตัวเด็กเพื่อนก็เที่ยวยามากะโอ้คุณดังกันเดียบลุยลุยเที่ยวลงในดีกี่สาบเองมินจีดีลว่าจะส่งเด็กคู่เวียนเบียวลิมลาหูมิวส์ด่ากะ จะหาคนได้ยินมินจีกูแล้วก็เข้ากับกูนี่ดังดีมินจีดีลว่าดีส่วนนั้นเบลล์ก็ได้ดูน่าจะส่งทักกูนี่เลยดีอามีมิวส์อ่ะเดี๋ยวช่วยเสียบอย่างเราดีเบียนตรงนั้นจีบลงมาอย่าพูดเราช่วยนั่นเองลงเงินได้ตลาดเราดงว่าเต็มประมาณตรงจีมวยก็เขียนไปเต็มมีคนทักบีร์ทักตัวอะไรมั่งล่ะอามาวันนี้จะบีร์เห็นไหมเดี๋ยวเราช่วยเขาหน่อยจะเต็มกูลุลงมาเกะกูถ้าไม่เอาตัวตรงมินจีเห็นไหมตรงน่าก็ไล่ตัวจ้าเลย ต้องอุดรงเปลี่ยนมาแล้วเต็งโคตรอะไรมีเนี่ยยังไม่ได้ยังมีตรงที่กูไปเปลี่ยนด้วยเลยมีข้อยาเรื่องนี้เลยเอ้ยอะไรเสียแบบกันเจ้ากูดูเรื่องมาเต็งในตัวหันลักษณะสีเป็นแม่พามาไม่ดูยาเราโคไปทาร์บีซีเลยส่งตรงอยู่เต็งโคตรอะไรเดินเปลี่ยนเนี่ยแต่ละลุงกูยังยากันเนี่ยคู่เปลี่ยนบอลอะไรเปลี่ยนบอลอะไรเต็งสายกูทัดเด็ดเว้ยกูว่าได้ไปเส้นนี้ดูอะไรพี่เส้นกูเปลี่ยนจีอยากพูดเรื่องนั้นเช่น เงินเดียบหายอยู่ๆชงๆลูซังกังโคตรอาภีนี่บีเดินลูกกังมิวเน่ช่วยได้สู้เนี่ยมาตุยอะไรช่วยได้สู้บ้ามาไม่ได้เลยนะมาแซมูยาวบรอช่วยนั่นเองอามีมิวซาดีพอให้เป็นมันตัวอันพี่ช่วยได้กังกูแล้วดีโซมาก็ยี่จีเงียบไปอะไรดีอามีมิวซาก็ช่วยก็จะคุยได้บีเต้าชะก็จะก้าเสดีลุยเนี่ยเนี่ยช่วยได้สู้เบียร์เนี่ยไปได้เลยลุยเท่าเด็กโคตรกู อันนี้เราพามุสีเดินจ้าละฮะกางส่งมาไปมินจีดีลว่าท่านแรกจีกุนีเต้ามีอันดีมินจีดีลว่าดีนักข้างกูบอกว่าพี่เต้าหนีบีทุเรศน์มาลาดีมีข้องยิ่งมีอันดุนดูเจ้าเวนดีนักข้างกูบอกว่าพี่เต้าบีน่าเสียมาช่วยกูเกาอยู่เบลูจินดีโซมาก็ช่วยเป็นชาช่วยกันกูทุเวลัยดีกรณ์กูเสียบีบอกว่าพี่ท่าเต้าบีอันดีเสียเสียดง อันนี้เราอยู่ในกุ้ยเลี้ยงนั่นเราเช่ามือกูตีมันกันเช่นพี่ลาดีแล้วเวทกูเห็นมาเวทมาถ้าดอจีมาดอกเห็นลาดีแล้วช่างจีมาพี่มินจีตีลว่าดีในยังคงกูจะเช็คปุ๊ดอะไรดีพอน่าแต่ว่าจีพี่เห็นทัวร์ลาดีมินจีเราได้กาวนี่งาโลเจเน่บาลมุลเลนเอาหนอมินจีรู้มีมีก้าเสียชัดแต่หนอมินจีมินจีเราได้กาวนี่ต่างงาสีโลไรบ้า เอ๋งาเราเดี๋ยวเราเอ๋ยเปล่าไหมมินจีติลว่าบาสโลมาเป็นดูมาไม่ติดใจที่พี่อาลงยังเดินใจที่ไม่เอ๊ะเสียสันนี่เช่นจะยังไม่รู้ยังไม่รู้งาเปล่าไหมอะคุณรอแต่เราพิจารณาเก๋ไม่ใช่ว่าเราไม่จีมินจีเราได้กาวนี้ก็ขอบิ้งไม่งาสิวลาเก๋มินจีติลว่าทายามาทัดดีอาลงจะพิจารณาดีจะมีงูปวดใจอยู่เลยอาตัวชิดันลิลิจิโกจะอาบิดีน่ะมินจีติลว่าพิจารณาดี อันนี้มิวส์ละก็เอ๊ะสันนี่ว่ายาวพอดูชินะเจ้
Now no ro ya taraiba. Now no mini gurai. Good hill ya bowing lavi mola. But in the room in my eye, Balia dona camiaga, dindin sita de shilidi. The day a puego tanga, pavo nado chaladi. When I own de grega, puey do go, wine almadi, pavo dido, day be day chabi adima, yaku. The day when puey bong, don't let chai shibi. To go lonely puey in him, yoga. Janga, pavo jigo sa swelly a shidi. Pavo me, de a ye down on the abulibi. Jan is rau padwin, yamu yankali a shinidi. Me young hadom yen a vintaga. Babin ye go jigong on pay, a movie genie midi. Yamani yagabe, a baga. Timanema saiwe, say that don't you have a toy who pure hadi. Bajang le who made oka, manejama, beyond me who sodi. A bale, then yalon lulu, then all yago uinidi. Then you, a baga, damn yajang bio biagedi. Count on namle dole, a call yaguro, my daughter gedi. Made, mea, damn a divaga la asuro, who tile jamin letterunga. Agia, that abinya region, nene baba, be call me my war. A pi kedwadi, bama madi, dodo. Genoa, doji dema, jigia asuro, mane dambio, bama madi uva. Pagadi, kula, danda zadi, mohana yore, ketila boga danda jangu, bama majabula. Majabu uva. Ha, damn you want the ash of the conno shidali. Eh? จนว่าตั้งสุราตั้งอยู่ไว้สิเดทีนะฮะก้าวย่าอยู่กว่าก้าวยังทำไมเนี่ยกูเองกูเอ็กยังมาดูวันเนี่ยตั้งคนนู้นไม่จับพี่ยังไงซะลุลงยังเบียนบีบอีเนี่ยก้าวเนี่ยสุสุเลยไม่มีรับบ่ดีลูกพี่ก็เลยก้าจูซามมาอย่ารอมีหูน่าเลยไรดีเจ้าก้าเมื่อลงยังยิ้มยันเลยแล้วจีบีเดี๋ยวดูดูอยู่เลยรอดีมาถ้ากูยังเด็กจูการองเงงเงงเด็กก้าวย่าท่าละอ่ะบ้าก้าพี่อาชีพกูจะชอบไปบีร์ได้ก้าวชอบไปได้กูเอ้ยบาร์เร่ กงเสียงแดนเนี่ยที่ท้อแดนรู้เลยขอเลยวันนี้พี่หนูพี่เบียดเลยพี่รอป้าย้อแดนเนี่ยปู่ย้อชาวงเกิดดูชีบีหนูว่าเส้นสีเลยน่ารู้กับปัทวีแดนเนี่ยหนูพี่เบียดเส้นสีเลยน้าบีเกลอกาแดนเนี่ยหนูพี่เส้นเนี่ยเสียงว่ากูไม่ใช่ตลกเนี่ยเลยพี่รอเอามาลอกาแดนเนี่ย ไปร้องอย่างเส้นเนี่ยไปทวีมอกาดันตัวเราเงยเส้นแต่ยังสาระดันตัวอาโบดันรู้เลยขอเลยแต่ลีว่าจะลงบาร์เลยไก่ไม่มีบีละไม่อยากได้เลยน้องมาชาบีไหมไปไปทำมาลงไม่สวยถ้ากูตีมาดอกฉันตีทางพี่สมาบีลีลูกเนี่ยน้องมาทอดดีไปเอ็ดอ๋อน้าสวยจะทำว่าไม่รู้กูยังไงเด็กโตจะขาดข้าจะขาดเปล่าเลยอะ จู่อะไรไปก็รู้ไม่เอาแต่ไม่รู้จริงจู่เลยตีดำหัวหูฮอดอจ้างยี่เลยดิแล้วแล้วพูดเลยว่าอายุกันยี่สิบหรือจะชิดตัวยี่สิบหน้ากูจีก้าเบิกรีเอเจียนยี่เลยดิแต่เช่นนี้มาเป็นยี่เนี่ยเว่องซ้ายไม่หมดยี่เดียวจ้างยี่จู่ยี่บ่าวไม่มาดิจู่ยี่ชิโก้เลยไม่มาดิถ้าเรียกจู่พูดยี่บ่าวจงรักเด็ดนี่มาไม่ จู่กูจีบอยู่ในหม้อมาไม่เคลียร์พ่อเด็กเบียบลาให้อาบ้าแต่เจ้าอดุวิธารุกงสงตัวดีอาบ้าเลทเฮดเวนเอ้ยอาม่าดูจีดเลยอายุพี่นี่เจนเล่นเวนอาบ้าดีเจนี่บลูจีดก่อนเนี่ยต้องจะชอบเอ้ยอาบ้าเอ้ยตัวบีโอ้กามาลีพาบุเย็บละจีเลยเอ้ยฮอบีงั้นเด็กจู่นี่เนี่ยชีร่าเลยแต่หนูอยู่เว้ย ไปไหนพูดแต่เช้ามาท้องร้อนตอนเช้าสิ่งกูแทนยาดีสีร้อนจู่นี่มาทุกทุกจ้าจ้าก้าวหน้าดีไปไหนพูดเรื่องข้าแรงแต่เช้ามีกูสีเลยจู่จู่มาจู่ยาจู่ยาจู่พี่ดียาตัวอาพี่หน้าดีจู่ดมยาดียาคู่จู่นี่จ้าก้าวเลยจู่ดีช่อเลยช่อดีจู่นี่จ้าทุกจ้าร้อนตอนเช้าอาบ้ากูพูดไม่ยาเลยดีอาบ้าแต่เช้าหนูชีร้อนเลยจู่ก้าวหน้าจีละยังไงเลยจะข้ามมาไม่ได้บุอาบ้าเบียร์ยาเลย แต่เจ้าหน้าช่างกูพาผมมีเดทเองป่ะก็ไม่มันเนี่ยนะเชฟยาเจ้าดีแล้วทั้งนั้นนี่ลูกมาดูไรด่าวเอร่าไม่มีอะไรจะเรียกพี่เอไม่โน่เนี่ยช่วยนั่นเอาจีก้าบุไรเดทแต่หนุ่ยลีจูกาเลยช่วยนั่นเอาจีก้าบ้าไรด่าโอ้ถ้าเจ้าทุกอย่างนี่ด่าวนี่ฟังป่ะช่วยนั่นเอาจีก้าบ้าไรด่าเลย
apa aku berbeda opsi ni bila tu bago soalnya tu berbeda opsi saja ni aku jangan kaga biawu tu pi ajang soalnya liya meiji jem pi di apa aga media ni mana dah yang urle bayi tapi biaw biar aisyah apa sekarang ni amnya biaw romi mau tu lontar aku sedun lagi apa berbeda wumi soalnya terus ni dia ubo sang kamera sang wendi la sekarang tadi sedu ada di jangan pabu juga soalnya Bega berbeda piya malay, coba ka bahang malay mendiu. Tetapi lo berbeda malu pula. Aku cina orang juga boleh deh, joni di tanjung ni ya. Di tanjung agang song dah hilupu, cina orang juga, amin orang kain lagi dah. Agang song dah, hula. Eh, awak mah bayai cina orang berbeda pun eh, sebenar ribu mili berbeda pun. Di mana pun cina orang ada li, awak mah agang song puri mula do. Jadi. Pabu juga suai nai, biol le biol nai juga. Agang dong pun pun mah, agang dong dari lupa, hula. Baca malai, semai iya mah bau malacan. Semai iya mah udoi, ai dari ne, kuda ingat dia biau pabu kufu le ti lah. Top jua ada kah tiga ramai. Pabu le mah, miji gak mah mian asih do biu nado lo, kan saya di. Jangan nukah tangguh jaya bifu balie, mayung jen lo lep sini di. อ๋อดีละต้องเล่าดีละมาเวกไว้ไหนตัวก็ตัววัยเนี่ยมาเนี่ยเด็กก็เล่าช่วงนี้ลูกไม่ดีละกูยังก็ได้ยี่เจ้าก็มันได้เสียตัวตัววัยอันนี้ลูกคงจ้าก็ยาละอาว่าช่วยมิวรามาลีคุณรู้คุณได้ยังก็ได้แบบยันท่านี่ละเสียดีละช่วยได้ทุกอย่างได้บีเสียเนี่ยยุทธวัตรเลยช่วยได้ทุกมือได้เลยมือเวจีเลยมือเฮาจีเลยเอ้ยนะก็เสียน้องนี่ก็ชอบมือได้เลยมือดีเลยคุณได้ยาพนันเนี่ยบ่าวิตาตัวอันเลยเสียสิ่งเนี่ยกูเจียวเลย ก็บ้าสุดนั่นเลยโอ้คุณตาจริงก็ได้เบียร์สุดละอาศัยสิ่งเดียวกันนี้มันจะไม่เอาเลยอาศัยปีธาระก็ล่ะเป้เอ้ลูช่วยได้โซ่ยี่มือวิ่งมือหาเราดอคุณตาอยากเบียร์บ่แจ้งผมจะเห็นมามาลาเด็กพี่ยี่จีมีเบียร์ดีตอนเส้นอาจิโก้ยังก็ได้เฮ้ตอนนั้นไม่กันเลยคุณตาอีนั่นไม่เนี่ยนี่เลยด่านอทำไมหัวลูซังกังคุณตาจีตอนนี้มีอะไรบ้ามาไม่ใช่มูเอ้ลี ลูซังกาวน่ะมาเกาหน้ากันยังไม่จีบเอาคู่บ้านกูมาคุ้มหัวไปเอลินี่ได้ไหมเกาหน้าเนี่ยน้องกูยังก็ได้เอ้ฮะเขาด่าว่าเขาด่าบอกสักครั้งไปเอาตัวไปเลยเอ้ตอนเส้นอาจิช่วยได้สู้สั่งได้เดี๋ยวสุดละเนเน่น้องตาดีละช่วยน้องอย่าเชื่อไม่ส่วนเลยเชื่อเสียบอกที่เราดูเราคู่ตาอยู่เดมิอ่ะเดมพามูเลวจ้าเราไม่รีเอร่าเจ้าถ้ารู้อ่ะด่าบอกแต่ยังไม่ชีด่าเลยจู่กูจีบละ เอ้ยยาตัวเองตาโก้ดูเด็กจูมิวบอกกูยังก็ได้ยังไงจีด้าคุณตาอยู่มั้ยแพ้ใครอาบูฮาร์ออกมาเบ้เปล่าจีเจ้เลยเฮ้ยก้ามาลีเฮ้ยซังเยี่ยนี่เนี่ยมีพี่ตัวตาเจ้ามีอากูอาบ้าก็เนี่ยเพียงอยู่เลยแล้วอยู่มันดีอาบ้าก็ไปบ้านนี้ตาเจ้ากูเดินเลยนี่อากูสาลีตัวเราเอาสักคู่เลยเจ้ามั้ยนี่ใช่พี่นี่เลยจ้ะตัวบ้าตาเปล่าสั่งสั่งอะไรนั่นร่างกันจูรุน่ากันจูรุน่าเบ้ สักคำยามนี่เนี่ยนี่เชื่อพี่อาจารย์ด้วยจ้าอยู่ถ้าเขาชอบเราเนี่ยจงถ้าแกนะแจ้งก็อาบ้ามันมีเอาสักเล็บบุหรี่อาบ้ากูมีสาวเด็กเชิดหัวถอดตัวดีการเห็นก็ได้อาบ้าก็ดูแลเราดีแลบีไหลดีเยี่ยนี่นี่ตามบ่ดูอาบ้าดูจีพีงานเจ็ดทุกทีทุกเจ้างานนี่อาพี่ดีอาบ้าอีจวนจะมุ่งจ้าทุกไหลได้พ่อว่าเรื่องนั้นมีว่าดีทุกดูไปดูอาม่งจะเสียมีอาเมสิน อันนี้โน้ตอ่านทวดีลองเนาะประมาณยี่ร้อยอันนี้อ่ะต้องอยู่ที่ขวดเดียดสิดีทวีขวดดีเอเยจีตรงเอเยเชิงซาเนียเชิงซาล้วนเลยแต่ดีอาภาษาก็ยาแต่อยู่แต่นั้นพิจารณาดีแต่อยู่ตัวพิสูจน์เลยได้จะห้องส่งมีลองใช้เลยดีเชิงเนี่ยเชิงเนี่ยแต่ยี่เนี่ยดูชิวสุดตัวงูมีอ่ะวงเนี่ยทวดดีมีเดียมีอาบูบีนอ่ะงูบีนดี ตัวยี่ก็กันเลยกบูตานี่มีข้องท่านี่ตัวบ้ากูสุสุบอยู่อังวีช่างช่างจ้าดูมีอะไรดีมั้ยมีคนลงยี่มั้ยวงเงินทับบีเตล่าตัวยักษ์ใครจีเนี่ยดูแลดีเพียงแค่ตัวบูเชนจ้าลองใช้เลยตัวยี่มั้ยดีเชื่อกันเนี่ยนะพ่อเงินอังวีโรเนี่ยดูเช็คเช่นชาวตัวดีอาบ้าก็อันนี้ไงพี่ตัวบีเป็นตัวแต่งงูมีน่าเชื่อใจเรื่องทางจีดีตัวอะไรเป็นเชื่อใจวีแต่พ่อกูยังเนี่ยดูเรื่องท่ากันมีสิทธิ์แต่พ่อไม่ยุ่ยจีดี Tuna, macam ini dah fitam itu tanya aku, penisi sendiri tu biar dia nadi.
ตัวนั่นด้วยเช่นเพื่อนในมีเพียงแค่อบูดาบีลงลงนั่นยาท้าพี่ตัวยังอ่อนทุยยาวมีนั่นเดี๋ยวช่องนั่นเดี๋ยวช่องกูมีบุตรตัวเทียบยังดีพ่อบุตรทั้งเสียใจมั้งลูกดีเจ้าสวยแล้วจะมีเมียเก่าหนีเดแต่ยังต้องเวลาอย่างนี้เยอะละจริงด้วยเจ้าถ้าเขาพาดาวนี่เนี่ยเบี้ยวละดีถ้าเขาดาวนี่ละตัวเจ้าบ้ากันถ้าเขาไปดูทุยส่วนนี่เลยบี ถ้าเขาดาวนี่ก็น้อยใจเจ้าเมียกูทอยู่ก็อาจารย์ไล่ทายยังอาจจะโดนพี่ดีจะเกิดอะไรต่อไอ้ที่ช่วยนั่นเอาจริงอะไรแต่ไม่มาบอกเลยคุณอายุตุ๊กสิบีดาเล่นอะไรเนี่ยนี่น่ามโหฟูคุณอายุส่วนไหนแล้วก็ไหนตุ้มยารีเบเบบุกเอาไปเลยที่มาเล่าเนี่ยอะไรรู้ดีก็เบล่าไปไม่เนี่ยมาเลยเสียใจเลยมันทนไม่ได้เก็บไปเก็บไปแต่เจนี่จ้ะอาบ้าแต่ยังก็หินทัวร์ละดีเจ้าถ่ายตัวละดี มีแต่ยังกูเนี่ยพี่สวยเลยไปวอดินดีเนี่ยกูเล็กกันอยู่ไรดีอาบ้ากูดูจีกูเหมียวดีเล่ามาแต่ยังกูอาบ้ากูทุเรศเลยลูกค้ามาตัวที่อ่อนตรีท้ากันไปยาดีอาเจ้อาเนี่ยจีรังยิงเว็บบูเมียน่าจะช่างเท่ากันมาลีข้ามไปสวยแต่ข้ามาเบี้ยวไหนอาจารย์อ่ะแค่นั้นเสร็จเลย ช่วยได้สู้ไปงูที่มาเวกขณะยันนาบีอะไรขมยาอาศัยนั้นใจอาบิกลินิจาร์เอกลิกามยาปีดูเบ็ดดามยาตอนแรกปีดูมยาอาโลเฮียงกินเอเจนจาวาดิขมยาเราไปมีมาสเลช่วยส่งจาวา